สวัสดีท่านผู้ชม ตอนนี้ กินไหมนี่ ทีมงาน ทีมงานบ่เต็มบาทเลย ตำเป็ดนะท่าน ขึ้นไปฉาบข้างบน หยอดทางไหนวะที ครับ หลังจากฉาบเสร็จแล้วต้องไปตัดขาทิ้ง เพราะว่าขาเป็นแผล ปูนกัด ปูนกัด ไปหน้าตาลองเบิ่งนะ ทดสอบฉาบ ได้อยู่ ครั้งแรก คนเราต้องมีครั้งแรก บ่ได้ บ่ได้บ่ ครับ บ่ได้ อ๋อ ฉาบทางล่างนี่นะ ให้กูเป็นกูต้องเฮ็ดนะ มันจะเป็นกระปุกกระว่าหนาบางหนาบางนะบุ แต่หนาบ่ค่อยดี อ่ะ เดี๋ยวเราจะ ก่อนมาเรือก่อนจะขึ้นดอก ตำเป็ดใส่รอบสองทั้งเทิงเลยเด้อ เดี๋ยวข้างล่างเดี๋ยวสิใส่รอบสองเอง เรือทุกคนเอาไป มาลุกขึ้นมา ส่วนเหล็กดีขนาดเลย ตุ้มต่ำตุ้มต่ำเลย อ่ะ ตะกราบนะท่านก็เล่นปูนเทิงๆ พี่น้องเอ้ย ครับ มา เดี๋ยวผมสิมาติดท่อบัดนี้ นี่ทุกท่าน ติดท่อนะ ติดท่อสำหรับแมงรางน้ำนะทุกท่าน เอา ติดท่อรางน้ำ คือรางน้ำเนี่ย เราติดเสร็จแล้วนะท่านนี่ เห็นไหม แบบนี้เลยนี่ พอเฮาติดแล้ว มันสิมีท่ออันนึงนะท่าน ย่อยลงมาพี่ ย่อยลงมาใส่โอ่ง เดี๋ยวเราต้องขยับโอ่งน้อยนึงเนาะ ให้มันตรงตำแหน่งมันเนาะ บ่มีไผเว้านำเฮา เฮาเนาะอยู่ผู้เดียว อ่ะ เดี๋ยวขึ้นไปติดท่อรางน้ำนะท่าน ติดท่อรางน้ำ ซึ่งการติดตั้งท่อรางน้ำเนี่ย เราจะต้องติดให้มันตรงกับโอ่ง เดี๋ยวเราย้ายโอ่งมาให้มันตรงกันพี่น้องเอ้ย เนาะ แม่นบ่ ย้ายโอ่งมาพี่เนาะ อ่ะ แหวกโอ่ง เล่นโอ่งได้ปะนี่ได้ หรือว่าสิใส่ท่อก่อนจังแหวกโอ่งมาบ่ เดี๋ยวเฮาสิยืนยากเลยเนาะ ติดท่อก่อนเนาะ เฮาติดท่อนี่ เฮาสิติดเลยประมาณนี้เนาะ บ่ต้องให้มันเข้าโอ่งดอกเนาะ ถ้าเฮาติดลึกเข้าไปนี่มันสิ อันนี้ ปากโอ่งก็มา เลยส่ำนี้เนาะ เพื่อ เลยทุกๆ ก็ได้ดอก เพื่อไว้แบบ เลยไปตอก อันนี้เนาะ ไอ้ตัวรางน้ำทุกคนเลยผ่านไปอีกเด้ อ๋อ ส่ำนี้ซะเนาะ เพื่อมันเต็มตัวนี้จะได้อันนี้เนาะ ถ้าเราลงลึกไป บัดยามมันล้นแล้วมันสิใส่โอ่งตัวอื่นบ่ได้เนาะ เอา เดี๋ยววัดซะก่อนเนาะ เอาส่ำใดสิได้ติด ไอ้ซิลิโคนเหรอ ซิลิโคนมันบ่มี บ่มี บ่มี นั่นแหละ มันเดี๋ยวหาซิลิโคนมาอยู่ เดี๋ยวก็ใส่ทีหลังก็ได้ดอก ใส่ทีหลังเอา เอาส่ำใดเบิ่งเด้อ ตะโปยเด้อ อ่ะ วัดมาดูแต่ละเม็ด นี่เจ้าอยู่ชีวิต มันสิได้ตัด เอาส่ำใด เอา ประมาณศอกหนึ่งเนาะ เอา จะเอามักส่ำใด เอาส่ำนั้น เอา มักส่ำใด คือเอาเลย นี่แล้ว มักส่ำนั้นบ่ มักแล้วบ่ส่ำนั้น 2 เมตร อ่ะ นี่ 2 เมตร อ่ะ โอเค 2 เมตรเนาะ ไป ตัดท่อ 2 เมตร ท่อมันยาว 3 เอาท่อมา ตะโปย เอาท่อมา เอาไปดูเป็นคนเชื่อมันมีอยู่ จักเมตรนี่ 5 เมตร สรุป ตะโปยบ่เชื่อว่า 3 เมตรบ่ มาดามตั๋วบ่ โธ่ มาดามสิตั๋วหันตะโปยบัดนี้ ตัดใจได้บัดนี้ จังได๋ก็บ่แม่น 3 เมตร จังได๋ก็บ่แม่น 3 เมตร เพื่อความสบายใจ เอา อันนั้น เอาอย่างนั้น เพื่อความสบายใจของตะโปย เท่าไหร่ เจ้าว่า 3 เมตรมันเหลืออยู่แล้ว เจ้าว่าเท่าไหร่ 3 เมตร เกือบ 4 เมตรพุ้น 4 เมตร นั่นเต้ ๆ 3 เมตรมันต้องสั้นกว่านี้ มาดามจักเมตรนี่มาดาม 3 เมตร มาดาม มาดามว่า 3 เมตร ตะโปยเด้ 4 รุ่นนี่ อ่ะ ตะโปยว่า 4 เจ้าก็ 4 มัก 4 คือกันเจ้าก็ได้ โอ้ เอาผู้ใดเอาหยังนี่ หมดแล้วบ่ มีใครจะเอาหยังล่ะ เฉลยโลดเจ้าก็ได้ 4 เมตรกว่า 4 เมตรกว่า สรุปเอาเท่าไหร่เจ้าน่ะ 4 เมตร 4 เมตร 10 คือ 4 เมตร 20 มาดาม 3 มันเลยละ 3 มันเลยก็เลย โอ้ ผมเป็นตัวกลาง 3 เมตร 50 บ่ อันคันแพ้นี่เฮ็ดจั่งใด มีพนันมีหยังอยู่ว่าบ่ดีเนาะ เอาดึงให้มันสุด เจ้าเฮ็ดอีหยังหั่น เฮ้ย มันต้องมี ดึงขี้โกงหั่น ก็อันการถกเถียงกันมันต้องมีกรรมการ แล้วก็มีข้อแลกเปลี่ยน สรุปมาดามซื้อท่อมากี่เมตร เอารู้แล้ว 3 เมตรก็คือเท่านี้ 4 เมตรว่ะ ฮะ เดี๋ยวๆ อ่ะ 3 เมตรมันต้องนี่เดี๋ยวก่อน เอามาดามซื้อท่อมายาวเท่าไหร่ ฮะ 4 เมตรว่ะ ฮะ 4 เมตร เจ้าว่าเจ้าซื้อมา 3 เมตร เจ้านายบอกไม่ได้ บอกว่ามีแต่ 3 เมตรอะ หลงลืมซื้อ คนซื้อก็หลงลืมกันน่ะ ข่อยบอกว่า ไอ้ท่อน่ะ ถ้าเป็นท่อไฟท่อประปาน่ะมัน 3 เมตรว่าซั่น เออ อันนี้สี่ บ่จักแม่นบ่ ข่อยก็จื่อบ่ได้แล้ว สี่ แต่ว่าไอ้ท่อยาวๆ แบบนี้ข่อยบ่เคยซื้อ โอ้ย เราก็คิดว่าตัวนี้ เราก็ยังเถียงอยู่ สรุป 4 เมตร สรุปสี่หรือสาม สี่ ตาโป้ย สี่ สี่ขึ้นเนี่ย เบิ่งมัน 3 เมตรเป็นไปบ่ได้ สี่ขึ้นเนาะ มาดามแท้แล้ว เราจะบอกว่าสาม เธอ ก็ได้บอกมานะ แต่ว่าเรามองอะมัน 4 เมตรอยู่แล้วอะ เรามองสี่เนาะ ใช่ แต่ว่า 4 เมตร ตาโป้ย เราถืกได้ 3 เมตรก็ต้องเป็นตัวนี้ เอาสรุปตัด เอาซ้ำพอดีโอ่งเนาะ เนาะ เอาซ้ำพอดีโอ่งเนาะ ตัด 2 เมตรได้ เมื่อกี้เขาวัดเนาะ แสดงมันสิเหลืออีกครึ่งหนึ่งก็เอาไว้ต่อแม่นบ่ ปากโอ่งไปสักศอกหนึ่งเหมือนบ่ ฮะ ให้มันลง ให้มันสูงกว่าปากโอ่งศอกหนึ่ง เออ ทำเจ้าวัดเมื่อกี้ดิ เออ 2 เมตรบ่วัดวะ โอ้ 2 เมตรเลย เอาดีๆ เอาดี ๆ เจ้าเป็นผู้วัดเนาะ เมื่อกี้นี่เจ้าวัดได้ 190 ข่อยแถมให้เป็น 2 เมตรเลย 2 เมตร เผื่อไว้เลย ต่ำลงกว่าศอกหนึ่งอีก เนาะ นี่ ตัดบ่ เจ้าสิตัดบ่ ให้เฮ็ดท่อส้วมที่เหลือน่ะ เออ แม่น เฮ็ดท่อส้วมก็ได้ ส้วมประมาณจักเมตรกว่า เออ แล้วก็อยู่ตายเลย เดี๋ยวฉันก็เอาไม้ไผ่เอาก็ได้ เฮ็ดท่อส้วมนะ โอ้ย บาดนี่สิติดตั้งได้บ่นี่ได้ ใส่กาวอยู่บ่ ใส่แล้วเนาะ ยิงน็อต ยิงน็อต เขาพายิงน็อต กาว ถ้าทากาวในกรณีที่ต้องใช้แรงดัน อย่างเช่นท่อประปา เออ ท่อส้วมอีหยังจังซี่ยิงน็อตหมด ใส่บ่ได้ มันสั้นเหลือเกิน มันยิงน็อตขึ้นน่ะ ฮะ คันมันยาวระดับนี้ต้องสิใส่กาวได้ เออ เอา คือเบาตัวนี้ ตัวนี้นะ เออ ตัวนั้นเอาไว้ห้องน้ำซะ นึกว่าตัวนี้ยัดเข้าไปนะ ได้หมด ได้บ่ตะโป้ย ได้นะ พอดี ข่อยยิงได้บ่นี่ได้ บ่มีแก้ไขแล้วเด้ ยิง แต่มันก็ถอดออกได้อยู่วะ ยิงก็ได้ ยิงเลย ยิงเลย วินาทีสำคัญเด้ มันสำคัญ สำคัญทุกวินาที จับแล้วบ่ ตรงแล้วบ่ตะโป้ย ยิงได้ เอายิง บ่ถนัดตะโป้ยเอ้ย ยืนหม่องนี้ บ่ยับ ยับก็ได้ไหมบ่ โอ้ ข่อยฮู้แล้ว ข่อยต้องยืนเจียพุ้น ครับพี่น้อง เออ มา โอ้ บันไดนี่คือยวบยาบยวบยาบเถอะ ใส่กาวได้ เออ ทีนี้จะบ่ใส่ตางยางอยู่ ทีนี้จะใส่ เอาอีกบ่ โอ้ ยิงบ่ได้เนาะเจนี่เนาะ น้ำมาถึงเขา ฮะ อ่ะ สามตัวพอน็อต ที่รถนี่ถึงมันไปไหมยิง โอ้ มันยิงบ่ได้บ่ เออ มันยิง เออ มันติดเนาะ แต่ว่าอันนี้นี่ ตามไม่ทัน คันไปซูนแฮงหรือว่าอันนี้ มันสิ โอ้ย ให้มันซูนมันดอก เอาจังสิ เฮาเอาไม้มาตั้งมัดเอาไว้ ตั้งเฮ็ดหยังให้เขาตั้ง เออ มันบ่หลาย ไผบ่ซูนมันหลาย มันบ่ล้ม บ่มีดอกเนาะ โอเค บ่มีไผซูนก็บ่มี ขยับโอ่งมาก โอเคแล้ว ขยับโอ่งเนาะ บัดนี้เนาะ น้ำนี่ต้องเอาเลยเนาะ ป้า ไหวอยู่นะ เฮาหลายคนนะ ไหวบ่ทัน ลองเบิ่งก่อน คันบ่ไหวเฮาก็ตักน้ำ เสียดายอะนะ สิ มีใส่อยู่ แล้วคันฝนมานี่ก็น้ำคักเลยนี่ มันหนักก็ยังมันแตก นี่มีน้ำ อะไรบ่ น้ำไปบ่ เอาแนวมาห้องกันเนาะ นี่เนาะ เอาตัวนี้มาห้องเลยนี่เนาะ นี่เลยเนาะ อันนั้นนะ มันต้องเอาน้ำออกหรอกว่า เดี๋ยวเบิ่งก่อนนะ เบิ่งสักก่อน โอ่งแตก นั่นแหละ ตัวนี้ นี่แหละ นี่ เด้นี่ อันนี้ก็เอาแล้ว เอานะ ให้มันตรงเลยนะ ตรงเลยบ่ ตรงน่ะ ตรงนี้แหละ อันนี้นี่ บัดนี้ ย่านแบบพายุมานะ มากับบ่หลุด มันก็ตีกันละ ลงเองลงเองสิล่ะ มัดเชือกก็ได้เนาะ มันก็บ่แม่นนะ มัดเชือกใส่นี่เนาะ มัดเชือกใส่อีก มันทำหนักอย่างนี้ บ่ต้องดอกเนาะ เอ้า มันสิบ่ตีดอกเนาะ โอ้ บัดถ้าเอาลงอีก บัดยามสิต่อเด้ เออล่ะ บัดยามสิต่อไปพุ้นไปพี้เด้ เออ ปัญหา รับอีกทีแล้วดอกหนึ่ง ได้การแล้วเนาะ คันอยากต่ออีกก็นี่เด้ มันมีหม่องต่อมันอยู่นี่เด้ ซุบเข้าไปแล้วก็แล้วเลยตัวนี่ ไม่นี่เด้ มันมีต่อแล้วนี่ นี่เด้ ตัด อยากได้ต่อก็ตัดเอาส่ำนี่ งัดเข้าไปก็ได้เลย รางเมื่อกี้ก็ใช้ได้ รางเมื่อกี้นะ แล้วก็ต่อ เออ พ่วงไป แล้วทีนี้เฮาสิเอาหยังไปซีลบัดนี้ เอาซิลิโคนบัดยามมีเนาะ ยังมาใส่เนาะ เอายามมีก่อนนะ แต่ว่าอันนี้มันก็ไหลแล้วล่ะ แต่ว่ามันจะหยดตรงนี้เพิ่มอีก บ่เป็นหยัง เพราะว่ามันเป็นรอยต่อ ใช่ ใช่ เออ มันจะหยดนิดหน่อย แต่ว่ามันหยดไม่เยอะ ได้ ได้ หยดสองหม่อง แต่ว่าถ้าจะให้ดีเอาซิลิโคนมาใส่ แต่ซิลิโคนข่อยเบิดพอดี เดี๋ยววันหน้าเราค่อยเอาใส่ นี่ มาเอาก็มีแล้วมันเนี่ยเนาะ ซิลิโคนมันเบิดพอดีนี่ คันมันบ่หมดก็ใส่ให้ได้อยู่ ก็มีซิลิโคนดี นี่เบิดแล้ว กดบอกแล้ว ซิลิโคนก็ได้ จบแล้ว วันนี้ก็คือสำคัญ หรือว่าสิเอาถุงยัดไปก่อนเนาะ เป็นยังไง เป็นยังไง เอาถุงก๊อบแก๊บมายัดใส่ก่อน เพื่อบ่ให้น้ำมันหยดไปทางอื่น จะยัดใส่ก่อนนะ เนาะ ยัดจักหน่อยเนาะ ใส่บันไดเฮา เอามา เอาเนี่ยมาห้อง อันนั้นนะ มาห้องตีนมันเนี่ย หาแนวยัดซะก่อน ยัดชั่วคราวเนาะ บัดได้ซิลิโคนแล้วจังดึงออก ให้ตาเพิ่นยัดใส่ตีนบันไดเราไปใส่ฮะ จ้า เอาละ จะเอาอยู่นั่น คุณบอก เออ เอา โอเค แข็งแล้วบอกวันนี้ แข็งก่อนเนาะ ได้การแล้วบอก เคยขึ้นได้วันนี้ได้ ฮะ ฮะ มันสิไคแน่จังหน่อย ให้มันขึ้นสูงก่อน เออ เออ ตัวนี้ละ จริงๆ ก็ต่อก็ได้ ใส่ตอนเดียวก็พอดี โอเคเลยว่ะ เขาต่อแล้ว เขาอย่าไปเว้าเรื่องนั้น จบเลย จบไปเถอะ นี่ดิ เนี่ยจะไปหาบ่ได้ขายบ่ แต่หนูก็พอขายบ่ ฮะ มีแต่กินบ่ กูก็ขายอยู่แล้ว อันนั้นอยู่ที่ไหนจุ่มเหมือนกันหนู เฮ็ดไปไหม ตามเฮ็ด เอา วินาทีสำคัญ ถ้าเบิ่งเด้อ ลองเบิ่ง ลองเบิ่ง ต้องลอง บ่ลองเดี๋ยวไม่สบายใจ เอาตักน้ำมาเด้อตา มา เอาน้ำมา เออ แม่น เดี๋ยวเขาพูดก่อน เอาอันขันน่ะนะ ขันตักน้ำ ฮะ เอามาดามมา ตักมา ตักมา เอาเทปุ๊บมันก็เป็นน้ำเสียเลย ฮะ ไม่เอา ไม่เอา ฮะ นี่นะ เออ มันก็มันเดือดถึกโอ่งคือเก่าหรอวะ เออ เอานะ กล้องจอนะ เออ เทค หนึ่ง สอง สาม แอคชั่น ไป ไหลไป ใส่ ใส่ มาดาม มาดามเบิ่ง เด้อ ออกสิเด้อ นั่น ไหลบ่วันนี้ ไหลแล้วก็มันไม่รั่วด้วย โอเค จบ บ่ต้องซิลิโคนดอก ไหลแล้วเนาะ โอเคบ่ จบบ่วันนี้ โอเค ได้การ ฮู้ ฝนตกมากอะ แหวกโอ่งนี้แล้วก็อาบอยู่นี่เลย ใช่ นี่มาต่อมาก็ได้บัดนี้ ตอนนี้ก็เหลือเพิ่มภาชนะนะ ตอนนี้ไม่รั่วแล้วนะ โอเคแล้วเด้ ไม่รั่วแล้ว เออ บัดทีนี้เอาโอ่งมาเรียงไว้นี่ บัดแล้วก็เฮ็ด ใช่ ใช่ ต่อมาเอาสังกะสีก็ได้มาวางบัดนี้ ใช่ เนาะ เออ นั่นแหละ เอาตัวนั้นแหละมาห้องเอาบัดนี้ ตัวรางที่เหลือก็วางได้ไง เออ เอารางนั่นก็ได้ ใช่ รางที่เหลืออยู่นะมาวางบัดนี้ บ่ต้องสังกะสีก็ได้ เพราะสังกะสีเขาต้องได้มัดกลมๆ เนาะ สังกะสีมันมีตัวหนึ่ง เออ จบ แล้วเราได้ติดน้ำ อ่ะ ล้างน้ำบัดนี้ นี่ โอเค เราได้มาตรฐาน เราได้บัดนี้ได้ ได้การ เราได้บัดนี้ได้ เสร็จสิ้นน้ำไหลแล้ว เออ โอเค รางน้ำ เบ้อ รับติดตั้งรางน้ำทั่วราชอาณาจักร ก็เอา 500 ก็พอเนาะ เกลียดเพลงอะไรอ่ะ เออ อ๋อ ถ้าอันนี้ช่างเขาติดให้ใน 500 บอกเขาว่านะ 500 อ๋อ ก็ว่า 500 นะ อ๋อ โธ่ นัดบึ๊ดๆๆ เสร็จแล้ว เตรียมทำหน้าล้างเลยนะ เอาแม่ไปไหน ฮะ ได้ป่ะนี่ แล้วเหรอบ่ บายได้ป่ะนี่ได้ บายรถ เอ้า